ดือนมีความฝันอีหยังบ่ ความฝันเนาะ ครับ คืนก็ฝันว่าอยู่ แต่ว่าฝันว่ามีงาน มีงานในหมู่บ้านนี่แหละ โอ้ แต่ว่างานอีหยังคนก็หลาย โอ้ เขาซอยเนื้อซอยหยังกินกันเพื่อนอยู่อะ พอดีบังเอิญรถคันนั้นมันชนกัน มันถอยมาแล้วมันชนกันแบบใดก็บ่ฮู้ เออ มันมาชนกันเลยนะ รถในหมู่บ้านนี่ล่ะ ก็บ่แม่นรถทางอื่นหรอก พอดีก็เลยว่า เอ๊ะ ไปเบิ่งทะเบียนรถกันนะ ว่ามันทะเบียนตัวใดนะ เพราะว่าเห็นรถมันชนกัน โอ้ ก็มันก็เลยได้ย่างไปเบิ่งทะเบียนรถ ครับพี่น้อง บ่าวสิงคานเนาะ มื้อนี้ผมเองบ่าวสิงคานครับ มาบ้านพ่อเดือนคือเก่าครับพี่น้องเนาะ ยามเช้าๆ มื้อนี้ของวันที่ 5 ครับพี่น้อง ยามเช้าเนาะ ผมเองก็มาตามความฝันของพ่อเดือน เพราะว่าพ่อเดือนปล่อยตัวเลขให้ผมไปแล้วเนาะ ผมเองก็เลยมาตามความฝัน หาว่าพ่อเดือนเพิ่นฝันครับพี่น้อง เฮาก็มาเบิ่งมาฟังในกันว่าพ่อเดือนเพิ่นฝันบ่พี่น้อง หลังจากปล่อยตัวเลขให้ผมไปแล้วเนาะ เฮาก็มาเบิ่งครับพี่น้องว่าพ่อเดือนฝันบ่ เวลาเว้าความฝันหรือจั่งใดก็ซอยแปลหรือซอยเบิ่งตัวเลขนำแหน่เด้อพี่น้อง ความฝันเนาะ บางเทื่อเกิดมีความฝัน ว่าท่านฝันจั่งใดแหน่จั่งซี้นะพี่น้อง เฮาก็แปลตัวเลขนำ อ่ะ เฮาก็มาเบิ่งนำกันครับพี่น้องว่าพ่อเดือนฝันบ่เนาะ สวัสดีครับพ่อเดือน ครับ สวัสดีเนาะ บ่าวสิงคาน หรือว่าเอฟซีของบ่าวสิงคานนั่นแหละ มื้อนี้ก็เป็นวันจันทร์เนาะ ครับ วันจันทร์ที่ 5 ครับ พฤษภาคม 2568 ก็คือลาวพัฒนาก็ 2 ทุ่มครึ่ง มื้อนี้คงสิออกรางวัล ครับ ก็เลยบ่าวสิงคานก็เลยได้มาตามแนวทางโชคลาภให้กับเอฟซี ให้กับพี่น้อง ครับ ผู้ที่เขาติดตามหรือว่ารับชมทางช่องบ่าวสิงคาน มื้อนี้ก็ได้มาตามแนวทางเนาะ โชคลาภให้ พอดีผมเองบ่าวสิงคาน หลังจากพ่อเดือนปล่อยตัวเลขให้แล้วเนาะ ผมเองก็เลยมาตามเบิ่งว่าพ่อเดือนฝันบ่จั่งซี้นะ พ่อเดือนมีความฝันอีหยังบ่ ความฝันเนาะ ครับ คืนก็ฝันว่าอยู่ แต่ว่าฝันว่ามีงาน มีงานในหมู่บ้านนี่แหละ โอ้ แต่ว่างานอีหยังคนก็หลาย โอ้ เขาซอยเนื้อซอยหยังกินกันเพื่อนอยู่อะ พอดีบังเอิญรถคันนั้นมันชนกัน มันถอยมาแล้วมันชนกันแบบใดก็บ่ฮู้ เออ มันมาชนกันเลยนะ รถในหมู่บ้านนี่แหละ ก็บ่แม่นรถทางอื่นหรอก พอดีก็เลยว่า เอ๊ะ ไปเบิ่งทะเบียนรถกันนะ ว่ามันทะเบียนตัวใดนะ เพราะว่าเห็นรถมันชนกัน โอ้ ก็มันก็เลยได้ย่างไปเบิ่งทะเบียนรถ รถ บ่แม่นมันเกี่ยวกับตัวเลขที่เฮาได้ไปบ่ เกี่ยวกับตัวเลขที่ลูกอันนี้นี่บ่ จับปิงปองนั่นบ่ ให้เงินล้านนั่นบ่ ว่า เกี่ยวตัวเลขตัวนั้นบ่ เออ นั่นติว่า เกี่ยวตัวเลข ไอ้เอฟซีเบิ่งแหน่ ตัวเลขมีตัวใดแหน่ ตัวให้ ให้เงินล้านน่ะ ให้เงินล้านก่อนเนาะ นี่ คือมื้อนั้นก็ได้จับปิงปอง หรือว่าลูกปิงปองให้เงินล้านนั่นล่ะ ก็ได้ตัวเลขก็คือ 204 ในส่วนสองตัวล่างก็คือ 98 เนาะ 98 98 แต่ว่าตัวนี้พ่อเดือนบ่ได้ตัดให้เนาะ แต่ว่าบ่ได้ตัดให้เท่านั้นล่ะ บ่ได้ตัดให้ เอฟซีก็ไปตัดเอาเอง เป็นเลขไหเงินล้านของพ่อเดือน ไหเงินล้านนี่ หลังจากปล่อยไป พ่อเดือนฝันว่ามีงานเนาะ มีงานเมื่อคืนนี่ ฝันว่ามีงาน มีงาน ว่ารถมันชนกันวะ โอ้ รถชนกัน เออ รถมันชนกัน คนก็หลายเนาะ ว่ามีงาน จักว่าเขามีงานหยังดอก เขามีเนื้อ มีหยังก้อยกินกัน มีเหล้า มียา จักว่าหยังต่อหยัง มีเพื่อนถีบเลยวะ ก็เลยมาเห็นรถชนกันบัดนี้ รถ ปล่อยตัวเลขไหเงินล้านไป ฝันว่าคนหลาย คนหลาย คนโฮม เป็นเลขสิเข้าบ่ ว่ามีงานเนาะ ว่ามีงาน เป็นเลขสิเข้าบ่ เลข พ่อเดือน มันสิเข้ามาแลงนี่บ่ ว่าเลขไหเงินล้านนี่ โอ้ พ่อเดือนฝันรถชนกัน ได้ไปเบิ่งทะเบียนรถเขาบ่ หรือจั่งใด ฝันแล้วก็ได้ไปเบิ่งทะเบียนรถเนาะ ว่ารถชนกัน โอ้ ไปเบิ่งทะเบียนก่อนนะ ว่าเพื่อว่า อ๋อ เพื่อสิ อันนี้เนาะ ว่าสิเอามาซื้อเลขเนี่ยละ เพื่อว่าจะเป็นตัวเลขเนาะ ทะเบียนรถนั่น เออ ตัวเลขโชคลาภให้พี่น้อง ให้เอฟซี ต้องลองไปเบิ่ง ไปเบิ่งก็เห็นทะเบียนมันก็คือรถที่ชนกันนั่น ทะเบียนมันก็คือ 8049 โอ้ 8049 เลขสี่โต เลขสี่โต เป็นทะเบียนรถเนาะ ทะเบียนรถตามความฝันน่ะ โอ้ ก็เลยเห็นนี่แหละ มันมีอยู่สี่โตนี่แหละ 8049 เออ นี่แหละคือความฝันเมื่อคืนนี่ 8049 กับพ่อเดือนตัดให้เลย ตัดให้ เนาะ 49 เออ มี แล้วก็ 49 89 89 เนาะ 89 80 ตัวนี้ เออ แล้วก็ 40 04 นี่ โอ้ 40 04 เนาะ อยู่ประมาณนี้แหละเลข 89 นี่ตรงกันกับเลข 89 ตรงกันกับไหเงินล้าน ไหเงินล้านพอดีเนาะ โอ้ 89 98 นี่ 40 ก็ตรงกับไหเงินล้าน 40 ก็ตรงกัน โอ้ ทะเบียนรถ ทะเบียนรถ คือยังตรงกันกับไหเงินล้านเนี่ย เนาะ พี่น้องเนาะ ว่าก็ ถือว่าตัวเลขได้ตรงกันได้นี่ ได้ตรงกันอยู่ เออ ครับ ความฝันกับไหเงินล้านเนาะ ไหเงินล้านตรงกันอยู่สองตัวแม่นบ่พ่อเดือน สองตัว 89 98 กับ 0440 เออ 89 กับ 40 ตัวที่มันตรงกันนะ คันตัดไปก็สิมีตัวหนึ่งกับ 49 ก็ตรงกันอีกเด้ เพราะว่าตัวนั้นพ่อเดือนบ่ได้ตัดให้เด้ ตัวนี้เนาะ เออ 49 ที่อีหยังก็มันมีเลขห้าตัว เออ เลขห้าตัวนะเนาะ ห้าตัว พ่อเดือนบ่ได้ตัด หันตัดก็ต้องมี 49 พร้อม มี 49 นำ เออ พอดีตัวนั้นพ่อเดือนบ่ได้ตัด เอ้ย หันมาเบิ่งเบิ่ง พี่น้องเบิ่ง หันทางพุ้นไหม หันตัวไหเงินล้าน ตัวไหเงินล้านเนาะ เออ นี่ก็คือ เออ นั่น นี่ มันมีอันเฮาตัดมันก็สิมี 48 49 แม่นบ่พ่อเดือน 49 คันเอาตัวนี้ 40 90 80 นี่ตัดลงมาจังซี่นี่มันก็สิเข้ากันกับ 48 ก็แม่นเนาะ แม่น สิเว้านะ ตรงกันกับความฝันของพ่อเดือน ฝันว่ารถ ว่ารถชนกันนั่นล่ะ เออ ตรงกันเลยยังว่า ถือว่าเลขได้ตรงกันอยู่ตัวนี้ นั่นล่ะจังว่าพี่น้องเบิ่งแล้วก็พิจารณาเบิ่งแหน่เด้อ มื้อแลงนี่ซอยกันเบิ่ง เลขสิพินิจเบิ่งเพื่อว่าเป็นไปได้เนาะ เพื่อ ครับ มันได้จัดงานใหญ่บ่แม่นเลขสิเข้าบ่ ที่ว่ามีงานเขากินเลี้ยงกินหยังกัน เออ ทานอันนี้เขากินเนื้อกินหยังก้อยเนื้อก้อยหยังกินกันนะว่า ถือว่า มีลาบมีก้อย หลังจากปล่อยตัวเลขไปคนโฮมเนาะ คนโฮมคนหลายเนาะ คนหลาย มีงาน ดีบังเอิญผัดรถใน นั่น ให้เบิ่งทะเบียนรถอีกรอบหนึ่งเนี่ยพ่อเดือน ทะเบียนรถเนาะนี่เด้อ ทะเบียนรถนี่ก็คือ 8049 ครับ นี่ทะเบียนรถที่ว่าชนกันน่ะ ครับ ทะเบียน พ่อเดือนก็ได้ตัดให้ ตัดให้แล้ว 49 แล้วก็ 89 80 ครับ 40 เนาะ บางเทื่อตัดบ่หมดก็เป็นไปได้เนาะพ่อเดือน เออ FC ก็ตัดเบิ่งเอาแน่ บางเทื่อก็อาจสิขาดตัวใดตัวหนึ่งหรือจังใดก็พิจารณาซอยกันเบิ่ง ครับ แต่ว่าตัวเลขตรงกันกับไหเงินล้านอยู่พี่น้อง ก็คือ 98 89 นี่แหละ ครับ กับ 40 04 เนาะ 40 94 94 49 89 ก็ตรงกันอยู่ครับพี่น้องเนาะ ตรงกัน ก็ถือว่าความฝันกับไหเงินล้านนี่ถือว่าเลขตัวเดียวกันเนาะ แม่นครับ ก็เลยว่าให้พี่น้อง FC ลองพิจารณาเบิ่ง มื้อแลงนี่ 2 ทุ่มครึ่งนี่ 2 ทุ่ม ลาวพัฒนาข้ามโขงนี่แหละ ลองเสี่ยงโชคเบิ่งเล็กๆน้อยๆไป ถือเป็นยากระใสเนาะพ่อเดือน หันมักกะตาม ใส่คันมักกะตาม บ่มักกะผ่านไปเนาะ ครับ ก็ถือว่าเป็นเพียงแนวทางให้พี่น้องให้ FC ลองเบิ่ง พิจารณาเบิ่งซอยกัน ครับผม บางเทื่อเป็นไปได้ก็ถือว่าพอได้อยู่ได้กิน ครับ เพราะว่าหมดหนี้หมดสินไปนำกัน ซั่นก็พิจารณาซอยกันเบิ่งเด้อ ผิดหรือถูกก็อย่าว่ากันเถาะ ผมเองก็บ่ได้ฮู้ดอก ก็อาศัยแต่ความฝันเนาะ ความฝัน ครับ นี่ ตัวนี้เป็นเลขความฝัน ตัวนี้เป็นเลขความฝันเด้อตัวนี้ เออ เป็นเลขความฝันตัวนี้ บ่ได้เขียน เออ บ่ได้เขียน ตัวนี้เป็นเลขความฝันเนาะพ่อเดือนเนาะ เออ เป็นเลขความฝัน ครับ อ้าว ถ่ายคลิปแล้วพ่อเดือน อวยพร FC แหน่ พอสิได้ปังๆ ขอสวัสดี FC พี่น้อง อยู่ต่างอำเภอต่างจังหวัด เป็น FC ของบ่าวเชียงคานเนาะ ก็ขอขอบคุณทางบ่าวเชียงคานนำที่ได้มาตามแนวทางโชคลาภลาวพัฒนาในมื้อแลง 2 ทุ่มครึ่ง ให้กับพี่น้อง ให้กับ FC ผู้ที่ติดตาม ผมก็คือสิบ่มีหยังหลายดอก ก็มีแต่แนวทางเท่านั้นเนาะ สิฝาก FC ฝากพี่น้อง ลองไปพิจารณาเบิ่ง หรือว่าเสี่ยงโชคเบิ่ง เพื่อว่า คือมีอยู่มีกินเนาะ เพื่อได้ใช้ได้สอยไป ผมเองก็ขอภาวนาสิ่งศักดิ์สิทธิ์ จงดลบันดาล หรือว่าไปปกปักรักษาคุ้มครอง FC พี่น้องที่อยู่ต่างอำเภอต่างจังหวัด ให้เพิ่นมีแต่ความสุขความเจริญ มีแต่สิ่งดีๆ ขอให้มีโชคมีชัย ขอให้มันหมานในลาวพัฒนามื้อแลงนี่ 2 ทุ่มครึ่ง ขอให้ปังๆ เฮงๆ รวยๆ สุขุทุกคนเด้อ สาธุ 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 ขอให้ปังๆ ทุกคนครับผม สวัสดีครับ